네, 웬만한 음식은 이제 불맛이 더해지면 좀 더 깊은 맛이 나는 것 같고 아무튼 맛있어지더라고요, 저는. 네, 특히 뭐 중국집 같은 데 가면 막 불 요리 하시는 거 많이 보게 되는데요. 맞아요. 오늘은 특히 사람들의 입맛을 사로잡는다고 하는 그야말로 불맛 나는 세계로 이효영 기자가 안내를 해드린다고 하네요. 내일부터 또 기온이 뚝 떨어진다니까 더 입맛이 당겨요. 네, 그러니까. 이 조리 과정에 강한 불기운이 더해지면 이 식재료에 혹시 남아있을 수 있는 잡냄새가 날아가면서 맛이 잘 어우러지고 풍미도 한결 좋아지는데요. 네. 그래서 모듬 철판구이 같은 거 할 때 보면 순간적으로 이렇게 불을 일으키는 모습 많이 보셨죠? 네. 이 쌀쌀한 날씨에 더 생각나는 것이 뜨끈하고 화끈한 불맛인데요. 1000도가 넘는 장작불에 끓여낸 깊고 진한 맛의 국밥과 집불에 구워 바삭하고 촉촉한 곱창까지 불맛을 더해 더 맛있는 요리들 소개합니다. 불맛을 찾아 첫 번째로 찾아간 한 중국 음식점. 모두가 맛있게 짜장면을 먹고 있는데 그때 한 곳에 시선이 집중됩니다. 불이다. 와, 진짜 불 진짜 높다. 와. 사람들이 놀라는 이유를 찾아 주방으로 향했습니다. 불이 붙은 액체를 한 국자, 탕수육에 붓자 1m에 가까운 불기둥이 솟아오릅니다. 불 맛이랑 이런 것을 내기 위해서 술을 많이 쓰는 게 보편적으로 중식에서 많이 쓰죠. 불만 입힌 탕수육 조리 과정을 지켜봤는데요. 먼저 한입 크기로 자른 돼지고기에 화이트 와인과 월계수잎을 띄워 숙성시킨 뒤 찹쌀가루로 튀김옷을 입혀 튀겨냅니다. 소스를 만들기 전 불맛이 어떤 건지 알려주신다는데요. 뜨겁게 달궈진 팬에 고량주를 넣으면 불길이 치솟으면서 재료에 밴 기름이 타고 이때 재료에 불향이 입혀지는 겁니다. 각자의 다 그 맛이라는 게 다 있어요. 걔네들을 종합해서 이렇게 모아줄 수 있는 게 술이에요. 잔맛도 없어주는 게 술이고. 중국 요리의 기본인 채소 볶는 과정을 통해 불이 어떤 역할을 하는지 볼까요? 고량주를 부으면 팬에 큰 불꽃이 일어납니다. 이때 알코올이 증발하면서 기름도 함께 증발해 담백한 맛을 낼 수 있답니다. 날라가요. 이렇게 기름이 없어요. 고량주를 넣어 달군 팬에 불을 일으키고 소스를 만드는데요. 간장에 각종 과일과 채소 등을 넣고 우린 소스에 불을 더하면 재료의 맛을 하나로 모아줍니다. 불맛 입힌 소스를 상징하는 또 하나의 퍼포먼스, 활활 타는 것이 마치 화라산 같네요. 불이 위험하고 조금만 부주의하면 탕수육이 탈 수도 있어서 아쉽게도 매일 보기는 어렵다고 합니다. 이렇게 이벤트 속으로 손님한테 보여주기도 하죠. 불맛 입힌 탕수육 맛이 어떤지 궁금한데요. 여기 탕수육이 쫀득쫀득하고요. 되게 색다른 맛인데요. 불쇼도 보고 불맛 탕수육도 먹고 눈도 즐겁고 입도 즐겁고 진짜 최고인 것 같아요. 인천의 한 음식점 모두들 뜨끈한 국물을 들이키기에 여념이 없는데 국물을 맛본 손님들의 칭찬이 자자합니다. 이 국물은 어디서나 맛볼 수 없고 여기서만 맛볼 수 있어요. 옛날 어머님 생각나죠. 어머니 생각에 절로나게 한다는 국밥, 그 맛의 비밀은 바로 아궁이에 집힌 장작불이었는데요. 육수를 잘 나오기 위해서는 이제 화력이 좋은 나무를 사용해야 되기 때문에 저희는 참나무하고 아카시아 나무 그 두 개를 사용하고 있습니다. 참나무와 아카시아 장작을 아궁이에 넣고 불을 지핍니다. 아궁이에 걸린 커다란 가마솥에 소의 머리뼈와 꼬리뼈, 엉덩이뼈를 넣어 진한 육수를 우리는 데는 장작불만한 것이 없는데요. 손이 많이 가는 일이지만 가스불이 아닌 장작불을 고집하는 데는 그만한 이유가 있다고 합니다. 가스불 같은 경우는 한 800도 온도가 그 정도 나오는데 참나무 장작을 사용했을 경우에는 한 1200도까지 나와요. 그걸로 3시간 정도를 오래 내야지만 그에 대한 잡냄새가 다 사라지고. 센 불에서 3시간 우려 잡내가 빠지면 불의 세기를 줄여 5시간 동안 더 우려냅니다. 이렇게 소뼈를 구울 때 무엇보다 중요한 것이 장작불을 잘 조절하는 것인데요. 하지만 늘 아궁이 앞을 지킬 수 없어 낸 아이디어가 바로 이 CCTV입니다. CCTV로 장작불이 꺼지지 않았는지 불의 세기는 어떤지 수시로 확인합니다. 장작불에서 오랜 시간 끓여 뽀얀 빛깔로 진하게 우려난 육수 그대로 뚝배기에 옮겨 담는데요. 파까지 송송 썰어 넣고 한 번 더 팔팔 끓여줍니다. 뜨끈한 밥 한 공기 넣어 한 숟가락 뜨면 원기 충전에 그만인데요. 장작불 맛 더해진 뜨끈한 국물 맛 어떤가요? 옛날 시골 장터에서 고소하니 먹는 그 맛이 생각이 납니다. 담백하고요. 구수하고 뼛속까지 깊게 따뜻해지는 느낌이 들어요. 남다른 불맛을 자랑한다는 서울의 한 음식점.
지글지글 불판 위에 있는 음식은 다름 아닌 곱창인데요. 다른 음식점과 크게 다른 점이 없어 보입니다. 나 이런 곱창을 처음 먹어요. 이거 먹으면은 불맛 제대로 볼 수 있어요. 제대로 된 불맛을 볼 수 있다고 해서 살펴보니 그냥 가스소리인데요. 우리 집 불맛의 비밀은 따로 있어요. 따라오세요. 주인을 따라간 곳에는 짚이 가득했는데요. 곡식 알을 제거하고 남은 줄기인 짚이 이 집 불맛의 비결이라고 합니다. 짚으로 구워주는 거예요. 소의 누린내도 잡고 짚향이 배어서 맛있어요. 불맛을 보여주기 위해 팔과 손을 감싸 만반의 준비를 갖추는데요. 2인분 기준으로 짚을 한 움큼 쥐어 불을 붙여줍니다. 곱창을 넣은 석쇠를 짚불 위에 올려주는데요. 곱창이 익으면서 기름이 떨어져 불길이 거세집니다. 앞뒤로 10초씩 20초간 구워주면 되는데요. 순간 화력이 600도에 달해 더 굽게 되면 그을음이 심해서 먹을 때 탄맛이 나기 때문에 시간을 잘 지켜야 한다네요. 손님들은 도시에서 흔히 볼 수 없는 불구경이 신기하기만 합니다. 짚불 향 좀 봐. 맛있겠다. 빨리 주시면 저희 빨리 주세요. 사장님. 예. 짚불로 초벌구이한 곱창을 불판에 옮겨 한 번 더 굽는데요. 곱창 기름이 가열되며 아무것도 넣지 않았는데도 불판에 다시 불이 붙습니다. 겉은 바삭하고 속은 촉촉한 곱창, 각종 한약재와 검은 콩으로 만든 가루를 뿌려주니 더 고소한데요. 찬 성질의 곱창과 따뜻한 성질의 부추를 함께 먹으니 맛도 좋고 건강에도 좋습니다. 되게 고소하고 짚불에 구워서 그런지 잡냄새가 하나도 없어요. 진짜 시골에 갔을 때 그 지푸라기 타는 불 지푸라기 냄새? 그 냄새가 나면서 진짜 맛있는 곱창이에요. 따봉! 찬바람이 강해지는 계절, 속까지 따뜻해지는 뜨끈하고 화끈한 이색 불맛의 세계였습니다.